됐다. 갈미 잡고 두 손으로 잡고. 내 요 가운데 넣어. 아니. 밑에. 두 손. 고기는 절대 넣으면 안 돼요. 밑에 손으로 끈 잡고 계단 살살 내려가세요. 집으로. 그건 이따가 치우고 일단 고양이부터. 지금 겁을 엄청 많이 온 거야. 남의 건물에서 똥 쌀 정도면요. 방충망도 절대 안 돼. 이런 데도 다 창문 닫고 다 하세요. 화장실 문도 닫으시고. 다 됐죠? 닫혔는지도 봐야 돼. 제가 집에 왔어. 애기 나와. 살살 가자. 집이다. 여기 어디야? 걷는 거랑 잘 보시고. 자식아? 아이고 무서웠지? 어구 바로 오네. 네 그릇 해주세요. 아이고. 살 좀 쪄야겠다. 이렇게 잘 먹는데. 진짜 사장지. 그런가 보다. 식품에 알러지. 아 진짜 너무 감사합니다. 아, 방명문이 있는데도. 언제 나갔어 이 바보야. 아 어쩔 뻔했어. 하루 종일 굶었으니. 어머 좋다고 오네. 뺏은 거. 이야. 아이고 이뻐라. 오빠 찾아. 따뜻한 물에 적셔가지고 지금 몸을 한번 닦아주시고. 겁이 엄청 많고 목욕을 시켜주세요. 먼지가 어디 아파? 그러니까 잘 살펴보셔야 돼요. 또 먹어. 오, 사람 무서워하네. 다 방충망 뚫고 열고 나가거든요. 근데 이름이 혹시 누구 이름이에요? 반려인 이름? 이름이 촌스러워야 오래 산다고. 자식아.
이거 물을 뿌려가지고